도움이 안된다는걸 나도 알아 시크 피어드는 도움이 안된다는걸 뼈절리게 느낀다고 난 비극에서 난통해 내가 약한거 충분히 알고 있어 너한테 절대 못 이기겠지 그 누구보다 내가 가장 잘 안다고 그 누구보다 그 누구보다 그래도 해야만 해 이기고 지는 문제가 아니야 나는 지금 여기서 내 눈에 맞서야만 해 그 누구보다도 더 이상 그 누구보다도 더 이상 그 누구보다 더 이상 그 누구보다 더 이상 멍청이 新海の方! 頑張ってくれ! 頑張れ! そうだ! 頑張れ! 頑張れ! 相当の機会になったよ! 無事になった! 頑張ってくれ! 勝ってくれ! 頑張れ! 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 아멘